আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। আর আমি আলহামদুলিল্লাহ ভালা আছি। সো আজকে আপনারা বুঝতা পারছইন, আমার থাম্বনেইল বা টাইটেল দেখে বুঝতা পারছইন আজকে আপনারারে কিতা দেখাইতাম যাইরাম আর কিতা আমি আজকে বানাইমু। সো আজকে একবারে ইজি একটা রেসিপি দেখাইমু। অনলি দুইটা মেইন আইটেমস লাগবো, অনলি মাশরুম আর এগ। দেখতা পারছইন, আপনারা দেখছইন। সো মাশরুম আর এগ দি কিলাখান বাজি, একটা মজার একটা বাজি বানাইতা পারইন। আর অত সকাল আর অত কুইক আর অত থুড়া কম জিনিসে আপনারা ঘরো বানাইয়া খাইলতা পারবা। সো আপনারা দেখতা পারছইন মাশরুম অলরেডি আমি ধইয়া উইয়া কাটি উটি লইছি। কাটার পরে অখনকু যেতা যেতা লাগবো সকলতা রেডি করি লইছি। অখন আপনারারে কইমু কিতা কিতা লাগবো। মাশরুম তো কাটা অই গেছে, আর লাগবো 1 টি টেবুল স্পুন ও কিতা কারি পাউডার আর হলুদর পাউডার, ও কিতা পিয়াইজ, লবণ, ডিম, আনতে ও তেল ওতা সকলতা, নাগামরিচ আর দেখছইন সকলতা আছে। অখন আমি তেল ঢালছি, যতখান ঢালবার তেল ঢালছি, আর অনিয়ন আছে একটা, তো অনিয়ন অখনকু ও কিতা থইছি। পানো তেল গরম করার পরে অনিয়ন থইছি, থওয়ার পরে অখন লাড়মু আর লাড়মু। লাড়িয়া নানি, যে সময় দেখমু ব্রাউন কালার লাখান অই গেছে অনিয়ন নানি, পরে কিতা দিমু, কিতা দিরাম, দেখবানি আপনারা কিতা কিতা দিরাম। আপনারা আমার ভিডিও দেখউক্কা আর দেখিয়া সকলতা শিখতা পারবা আমার লাখান সুন্দর করিয়া। সো অখন আমি লবণ দিমু, 1 টি স্পুন লাখান লবণ দিরাম। আপনারা অলাখান সেম ট্রাই করি দেখবা আমার লাখান, অত সকাল অই যায় যেনে। অলাখান সেম করতে অইবা, নাইলে আমার লাখান মজা পাইতা নায়। যদি আমার লাখান খাইতা চাইন নাকি, তো অলাখান করতে অইবা। অখন যেনে কারি পাউডার কইছি নানি, যেনে 1 টি স্পুন থইছি, তো অগুন দিরাম। দিছি, দেওয়ার পরে হলুদর পাউডার দিরাম, দিয়া আরবার সুন্দর করি সবতা একলগে আপনারা মিক্স করতে অইবা। সকল ভালা করি লাড়তে অইবা, না লাড়লে সুন্দর অইয়া মিক্স অইতো নায়। অখন দেখরা ডিম যেনে, তো ডিম অখনো দিলাইতে অইবা, একটু পরে ডিম দিলাইবা, দিয়া নানি আরবার লাড়বা। তো লাড়ার পরে আপনারা মাশরুম যেনে কাটিয়া থইবা যেগুন, অক্সিন দিবা মাশরুম সুন্দর করিয়া সকল লাখান ভালা করি আরবার লাড়বা। তো দেখরা নানি কত সকাল, অনলি 4 মিনিটসর ভিতরে আপনারা ইটা রেডি করি লইতা পারবা। আর দুইটা আইটেমস কইলাম নানি, মাশরুম আর কিতা এগ, ও দুইওটা যদি আপনারার ঘরো থাকি যায়, তে আপনারা একটা মজার রেসিপি খাইতা পারবা। সো আজকের রেসিপি আপনারার গেছে কিলাখান লাগছে? যদি ভালা লাগিয়া থাকে, like, comment, share করতে ভুলবা না। আর পরে আপনারা বাখর পাতা আর কিতা নাগামরিচ আপনারা দিয়া আপনারা খাইতা পারবা। সো আপনারা লাস্ট পর্যন্ত দেখউক্কা, আমি খাইরাম কিলাখান, মাশরুম বাজির লগে আমি কিলাখান খাইরাম, আপনারা দেখতে থাকউক্কা। সো আজকে ও পর্যন্ত থাকবো। আমার ভিডিওটা ভালা লাগলে তো কইলাম আপনারা কিতা করতা, আর ভালা না লাগলে আস্তে আস্তে দেখি দেখি ভালা লাগি যিবো আপনারার। তো আমি খাইলাই, আপনারা সকল ভালা থাকউক্কা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।